이 노래 가사 쓸때도 김이나 씨랑 같이 썼는데요 노래가 워낙에 조금 뭐라고 볼까요? 좀 묘했어요 곡은 영국의 밴드 중에 맘아스턴이라고요 한 2년 전부터 저랑 계속 칠집을 작업하고 있어요 한국 올 때마다 되게 극유하면서 만나는 친구예요 글로벌 친구 있죠 그래서 그 친구가 써주는 곡인데요 제목이 Shine Your Light라는 곡인데 제목처럼 글쎄요 저는 곡을 들어서 좀 반짝반짝 거리는 느낌이 있었거든요 이 노래는 이제 들려드려요 어느날부터 제 노래 가사들이 사실 저 포함해서 여러분도 생각하면서 많이 쓰거든요 이 노래도 여러분과의 저와의 어떤 그런 관계에서 살아 그런 걸 많이 생각했었는데 남은 시간 또 제목해 주시고요 들려드릴게요 감사합니다 맞 newsletter 정연자 감사합니다.